ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިއަށް މިގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2023/HC-A/81 ނަންބަރު ގަޒިޔާގަ އިސްތިއުނާފް ރައްދުވާ ހެންވޭރު ހިލްޓަން ޔާމީން ރަޝީދު، ހޯދަނޑު ހިލްޓަން، ޔާމީން ފުވައްމުލައް. މި ފަރާތު ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމާމެދު ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމާ ގުޅޭގޮތުން މި ކޯޓުން ނިންމާ ނިންމުން އިއްވުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތުގެ މަޖިލިސް. އިސްތިއުނާފް ކުރާ ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް. އިސްތިއުނާފް ރައްދުވަނީ ޔާމީން ރަޝީދު، ހޯދަނޑު ހިލްޓަން، ޔާމީން ފުވައްމުލައް. މައްސަލައިގެ ހަސްމުން ތައާރަފްވުމަށް ފުރުސަތު އަރުވަން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ ދައުލަތުގެ ފަރާތުން ސީނިއަރ ޕަބްލިކް ޕްރޮސިކިއުޓަރ މަރިޔަމް ޝައުމާ. އަޅުގަނޑުގެ އިތުރުން މި އަޑުއެހުމުގެ ދައުލަތުގެ ފަރާތުން ބައިވެރިވެވަޑައިގަންނަވަނީ ސީނިއަރ ޕަބްލިކް ޕްރޮސިކިއުޓަރ ފަރަހަނާޒް މުޙައްމަދު ދީދީ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޔާމީން ރަޝީދު، އައިޑީ ކާޑް ނަމްބަރ A281510. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު އަދި އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ އަޙްމަދު ޔާމީން. އަޅުގަނޑު ތަމްސީލް ކުރަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ޔާމީން ރަޝީދު، ހިލްޓަން، ހޯދަނޑު، ނަވިޔަނި ފުވައްމުލައް. ތައާރަފް. ޔާމީން ފުވައްމުލައް ހޯދަނޑު ހިލްޓަން ޔާމީން ރަޝީދުގެ މައްޗަށް ދައުލަތުން ކުޅަ ތޫނު އެއްޗެއް ބޭނުންކޮށްގެން ގަސްތުގަ މީހަކު މެރުމުގެ ކުށުގެ ދައުވާ އޭނާގެ މައްޗަށް ސާބިތުނުވާ ކަމަށް ކްރިމިނަލް ކޯޑުގެ ނަންބަރު 1281/CR-C/2017 ގަޒިޔާގަ ހުކުމް ކުރުމާ ގުޅިގެން، އެ ގަޒިޔާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިސްތިއުނާފް ކުރުމުން ހައިކޯޓު ބަލަމުންދާ މި ކޯޓުގެ ނަންބަރު 2023/HC-A/81 ނަންބަރު ގަޒިޔާ ނިމެންދެން ޔާމީން ރަޝީދު ބަންދުގަ ބަހައްޓައިދިނުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން އެދިފައިވޭ. އެގޮތުން މި މައްސަލާގަ ކްރިމިނަލް ކޯޓުން ޔާމީން ރަޝީދު ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް އަމުރުކޮށްފައިވާ ކަމަށާ، އެ ކޯޓުން ޔާމީން ރަޝީދު ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް އަމުރުކޮށްފައިވަނީ، ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރުމުންނާއި، ހެކިންނަށް ނުފޫޒު ފޯރުވަފާނެތީއާއި، އަދި މުޖުތަމަޢުގެ ސަލާމަތާއި ރައްކާތެރިކަމަށްޓަކާ ކަމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމުގަ ފާހަގަކޮށްފައިވޭ. ޔާމީން ރަޝީދު ބަންދުން ދޫކޮށްލުމަށް އަމުރުކޮށްފައިވަނީ، އޭނާގެ މައްޗަށް ދައުލަތުން ކުޅަ ދައުވާ ސާބިތު ނުވާކަމަށް ކަނޑައެޅުމާ ގުޅިގެން ކަމަށާ، އެ މައްސަލަ އިސްތިއުނާފް ކުރެވިފައިވާތީ، ކްރިމިނަލް ކޯޓުން އޭނާ ބަންދުކުރުމަށް އަމުރުކުރި ހާލަތުގެ ތެރެއިން، މުޖުތަމަޢަށް ނުރައްކާވުމުގެ ހާލަތު މިހާރުވެސް ވުޖޫދުގަ އެބައޮތްކަމަށް ދައުލަތުން ފާހަގަކޮށްފައިވޭ. އަދި މި މައްސަލާގަ ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު އޮތްކަމަށްވެސް ޝަރީއަތުގެ މަޖިލީހުގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ފަރާތުން ފާހަގަކުރޭ. އިސްތިއުނާފީ މަރުހަލާގަ ބަންދާމެދު ގޮތެއް ނިންމުން. ކުށް ސާބިތު ނުވާކަމަށް ދަށު ކޯޓުން ހުކުމް ކުރާ ހުކުމް އިސްތިއުނާފް ކުރާއިރު، އިސްތިއުނާފް ރައްދުވާ މީހާއަކީ ހައިކޯޓުގެ އިސްތިއުނާފް މަރުހަލާ ނިމެންދެން ބަންދުގަ ހުންނަންޖެހޭ މީހެއްކަމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ފެނިއްޖެނަމަ، އޭނާ ބަންދުކުރުމުގެ އަމުރެއް ނެރެދިނުމަށް ހައިކޯޓުގަ އެދުމުގެ އިޚްތިޔާރު ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ލިބިގެންވާކަން ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 199 ވަނަ މާއްދާގެ ށަވިޔަނިން އެނގޭ. އެގޮތުން އިސްތިއުނާފީ މަރުހަލާގަ ބަންދާމެދު ގޮތެއް ނިންމުމުގަ އަމަލުކުރަން ޖެހޭނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ގަޒިޔާގަ ޝަރަހަކޮށްދީފައިވާ އުސޫލުތަކަށްކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަލީ ނިފާޒް އަދި އިތުރު ތިން ފަރާތެއް ގަޒިޔާގަ ކަނޑައަޅާފައިވޭ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ސައްމާހް އަޙްމަދު ފަތުހީ ގަޒިޔާ އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް މުޙައްމަދު ބިޝާރު އިސްމާއިލް ގަޒިޔާގަ ވެސް މިފަދައިން ފާހަގަކުރޭ. ކުށުގެ ތުހުމަތު ކުރެވޭ މީހާގެ ބަންދާމެދު ގޮތެއް ނިންމުމުގަ ގާނޫނު އަސާސީގެ 48 ވަނަ މާއްދާގެ ރ އާއި، އަދި 49 ވަނަ މާއްދާއާއި، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ށަވިޔަންޏާއި، ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގައި ބަޔާންކޮށްފައިވާ އުސޫލުތައް ތަތްބީޤުކުރާނެ ގޮތް ސުޕްރީމް ކޯޓުގެ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ގަޒިޔާގަ ޝަރަހަކޮށްދީފައިވާއިރު، މި ޝަރަހަ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް ސައްމާހް އަޙްމަދު ފަތުހީ ގަޒިޔާގަ ހުލާސާ ކުރައްވާފައިވަނީ އަންނަނިވި ފަދައިން. މީހަކު އިތުރަށް ބަންދުގަ ބެހެއްޓުމާމެދު ކޯޓުން ގޮތެއް ނިންމުމުގަ މައިގަނޑު ދެ ސުވާލެއްގެ ޖަވާބު ހޯދަންޖެހޭ. ފުރަތަމަ ސުވާލަކީ، ފަނޑިޔާރު ކުރިމައްޗަށް ހާޒިރުކޮށްފައިވާ މީހާއާމެދު ތުހުމަތު ކުރެވުނު ކުށް އޭނާ ކުރިކަމަށް ބާރުދޭ ހެކި ހުރުން ކަން ނުވަތަ ނޫންކަން. ދެވަނަ ސުވާލަކީ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާން ވެފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް ވުޖޫދުވާނެކަން ނުވަތަ ނޫންކަން. ތުހުމަތު ކުރެވުނު ކުށް ކުރިކަމުގެ އެއްވެސް ހެއްކެއް ނެތްނަމަ، މުއްތަހަމު ބަންދުގަ ބަހައްޓާނެ ހާލަތެއް ނޯންނާނެ. އެއާ ޚިލާފަށް ތުހުމަތު ކުރެވުނު ކުށް އެމީހާ ކުރިކަމަށް ތުހުމަތު ކުރެވޭ މިންވަރަށް ނުވަތަ އެވަގުތު އެ މިންވަރަށް ހެކި ނެތްނަމަ، އެ ކުށް އެމީހާ ކުރިކަމަށް ކޮންމެވެސް މިންވަރެއްގެ ހެކި ހުރިނަމަ، ތުހުމަތު ކުރެވޭ މީހާ ބަންދުގައި ބެހެއްޓޭނީ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކުރާ ހާލަތެއް ވުޖޫދުގައި އޮތްނަމަ. ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކުރާ ހާލަތެއް ވުޖޫދުގައި އޮތްކަން ނުވަތަ ނެތްކަން ބެލުމަށް ޝަރީޢަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގެ 13 ވަނަ މާއްދާ ބޭނުން ކުރެވިދާނެ. ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގެ 13 ވަނަ މާއްދާގެ ހާއިން ފެށިގެން ނޫނަށް ބަޔާންވެފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް އޮތްކަން ބުނެދިނުމުގައި، އެއިން ކޮންމެ އަކުރެއްގެ ފަހަތުގައި ރިޢާޔަތްކުރެވިދާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން، އިތުރު ކަންކަން ވެސް ތުހުމަތުކުރެވޭ މީހާ ބަންދުގައި ބެހެއްޓުމަށް އެދޭ ފަރާތުން ހުށަހެޅިދާނެ. މުހިންމު ކަމަކީ، ބަންދާމެދު ގޮތެއް ނިންމައިދިނުމަށް ކޯޓަށް ހުށަހަޅާ ހުށަހެޅުމާއެކު، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންވެފައިވާ ސަބަބެއް ވުޖޫދުވެދާނެކަން ފަނޑިޔާރަށް ގަބޫލުކުރެވޭ މިންވަރަށް އެކަމުގެ ތަފްސީލްތައް ބަންދުގައި ބެހެއްޓުމަށް އެދޭ ފަރާތަކުން ހުށަހެޅުން. މިފަދައިން ހުށަހަޅާ ހުށަހެޅުމަކީ، ބަންދުކުރެވިފައިވާ މީހާގެ މައްޗަށް ތުހުމަތުކުރެވިފައިވާ ކުށަކީ ވަކި ކުށެއްކަމުގައި ވާތީ، އޭގެ ޒާތުން ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންވެފައިވާ ސަބަބެއް ވުޖޫދުވެދާނެކަމަށް ބެލުމަށްވުރެ، ބަންދުކުރެވިފައިވާ މީހާގެ ކުށުގެ އަމަލާ، އޭނާއާ ދެކޮޅަށް އެވަގުތު ލިބިފައިވާ ހެކި ނުވަތަ މުސްތަޤްބަލުގައި ލިބިދާނެ ހެއްކާއި، އޭނާއަކީ ކުށުގެ ރެކޯޑު އޮތް މީހެއްނަމަ، އެ ރެކޯޑުތަކާއި، މިފަދަ މިނޫންވެސް ބަންދުކުރެވިފައިވާ މީހާއަށް ނިސްބަތްކުރެވޭ ކަންކަމުގެ މައްޗަށް ބަލާއިރު، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ސަބަބެއް ވުޖޫދުވެދާނެކަމަށް ގަބޫލުކުރެވޭ ކަމަށް ވާން ޖެހޭނެ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް މުޙައްމަދު ބިޝާރު އިސްމާޢީލް ގަޒިއްޔާގައި ބަންދު މުރާޖަޢާކުރާއިރު، އަދި އިސްތިއުނާފީ މަރުޙަލާގައި ބަންދާމެދު ގޮތެއް ނިންމާ ނިންމުމުގައި މިއިން ކޮންމެ ހާލަތެއްގައިވެސް ޢަމަލުކުރަންޖެހޭ ގޮތުގެ އާޚިރު ޓެސްޓަކީ، މުއްތަހަމު ކުށްކުރިކަމަށް ތުހުމަތުކުރެވުނު ކުށް އޭނާ ކުރިކަމަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކިހުރިތޯ ނުވަތަ ނޫންތޯ ބެލުންކަމަށާއި، ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިނަމަ، ދެން ބަލަންޖެހޭނީ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް ވުޖޫދުވެދާނެކަން ނުވަތަ ނޫންކަން. ބުނެވިދިޔަ ގަޒިއްޔާތަކުގައި ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކަށް ބަލާއިރު، އިސްތިއުނާފު މަރުޙަލާގައި ހުރި މީހެއް ބަންދުގައި ބެހެއްޓުމާމެދު ގޮތެއް ނިންމުމަށްޓަކައި ޖަވާބު ހޯދަންޖެހޭނީ މައިގަނޑު ދެ ސުވާލެއްކަން އެނގޭ. އެއީ، ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯއާއި، އެ މިންވަރަށް ހެކި ހުރިނަމަ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް ވުޖޫދުވެދާނެކަން ނުވަތަ ނޫންކަން އެނގޭ. ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ބެލުން. މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ މައްޗަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި އެބަހުރިތޯ؟ ދައުލަތުން ފާހަގަކޮށްފައިވަނީ އިސްތިއުނާފީ މަރުޙަލާގައި ބަންދާމެދު ގޮތެއް ނިންމުމަށްޓަކައި ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ބެލުމުގައި ރަޖިސްޓްރޭޝަން މަރުޙަލާ ނިމިފައި އޮތް އިސްތިއުނާފެއް އޮތުން ފުދޭ ކަމަށް. ރަޖިސްޓްރޭޝަނުން ބަލައިގެންފައިވާ އިސްތިއުނާފީ ފޯމެއް އޮތުމަކީ ހަމައެކަނި އެ މިންވަރުން ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރުން ކަމުގައި ބަލައިފިނަމަ، އެކަމުން ބޭއިންސާފެއް ކުރިމަތިވުމުގެ ފުރުސަތު އޮތްކަމެއްކަމުގައި އަހަރެން ދެކެން. ސަބަބަކީ، ރަޖިސްޓްރޭޝަން މަރުޙަލާއިން އިސްތިއުނާފެއް ބަލައިގެންފައި އޮތުމަކީ، އެ އިސްތިއުނާފަކީ އިސްތިއުނާފީ އޮޅި ގިރާކުރާ ގާނޫނީ ބަހުސެއް އޮތް އިސްތިއުނާފެއް ކަމުގައި ބެލެވޭނެ ސަބަބެއް ނޫން. އެކަން މި ކޯޓުގެ ގިނަ ނިންމުންތަކުން ސާފު. ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް މުޙައްމަދު ބިޝާރު އިސްމާޢީލް ގަޒިއްޔާގައި ސުޕްރީމް ކޯޓުން ފާހަގަކޮށްފައިވާ ކަންކަމަށް ބަލާއިރު، ތުހުމަތު ކުރެވުނު ކުށް ސާބިތު ނުވާކަމަށް ޙުކުމްކުރާ ހިސާބުން ތުހުމަތުން ނެއްޓޭނެ. އެއާއެކު ބަންދުން ވީއްލޭނެ. ސާބިތު ނުވާކަމަށް ކުރި ޙުކުމް އިސްތިއުނާފު ކުރާ ހިސާބުން ބަންދާމެދު ގޮތެއް ނިންމުމުގެ ބޭނުމަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިކަމަށް އަލުން ބެލުމަށްޓަކައި ރިޢާޔަތްކުރާނެ ކަންކަމާ ގުޅޭގޮތުން ފާހަގަކުރަމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހީމް ސައްމާޙު އަޙްމަދު ފަތުޙީ ގަޒިއްޔާއާ ގުޅިގެން ހައިކޯޓުން ނިންމި ނަންބަރު އަދ ބްރެކެޓް 95-B9/196/2024/14 ނިންމުމުގައި ފަނޑިޔާރު ޢަބްދުލް މާނީ ޙުސައިންގެ ރައުޔުގައި ފާހަގަކޮށްފައިވަނީ، ބަންދާމެދު ގޮތް ނިންމުމުގެ ބޭނުމަށް ތުހުމަތުކުރެވޭ މިންވަރުގެ ހެކި ހުރިތޯ ބެލުމަށްޓަކައި ދަށު ކޯޓުން ހިންގާ ނިންމާފައިވާ ޝަރީޢަތުގެ ކަނޑައެޅުންތަކާއި ހުށަހަޅާފައިވާ އިސްތިއުނާފީ ބިނާތައް ވަޒަންކޮށް ގޮތްކިޔޭ ބީދައިން ކަންކޮށްގެން ނުވާނެ. ނަމަވެސް، ދަށު ކޯޓުގެ ކަނޑައެޅުންތަކަށާއި ހުށަހެޅިފައިވާ އިސްތިއުނާފީ ބިނާތަކަށް ޖުމްލަކޮށް ނަޒަރުކޮށް ގޮތެއް ނިންމިދާނެ ކަމަށް ފެނޭ. އިސްތިއުނާފުކޮށްފައިވާ ގަޒިއްޔާގައި ހުށަހެޅިފައިވާ ހެކިތަކަށާއި، އެ ހެކިތަކާމެދު ކޯޓުން ކަނޑައަޅާފައިވާ ކަންކަމަށާއި، ހުށަހަޅާފައިވާ އިސްތިއުނާފުގައި ފާހަގަކުރާ ނުކުތާތަކަށް ޖުމްލަކޮށް ރިޢާޔަތްކޮށް، ބަންދާމެދު ގޮތް ނިންމުމުގެ ބޭނުމަށް ތުހުމަތުކުރެވޭ މިންވަރުގެ ހެކި ހުރިކަމަށް ތުހުމަތުކުރެވޭ މިންވަރުގެ ހެކި ހުރިކަމަށް ބެލެވިދާނެ ކަމަށް އިސްވެ ބުނެވިދިޔަ ގަޒިއްޔާގައި ފަނޑިޔާރު ޢަބްދުލް މާނީ ޙުސައިންގެ ރައުޔުގައި ފާހަގަކޮށްފައިވޭ. ބުނެވުނު އުސޫލު މި މައްސަލައަށް ތަޠްބީޤު ކުރާއިރު، މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ މައްޗަށް ކުރި ދައުވާ ގުޅިގެން ހިންގާ ނިންމާފައިވާ ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓެއް ހުށަހެޅިފައިވޭ. އެ ރިޕޯޓުގައި ޝަރީޢަތުގައި ދެފަރާތުން ކޮށްފައިވާ ޖަދަލާއި، ނަގާފައިވާ ހެކި ބަޔާނާއި، ޝަރީޢަތަށް ހުށަހެޅުނު އެންމެހާ ހެއްކާއި، އެކަންކަން ވަޒަންކޮށް ނިންމާފައިވާ ގޮތް ހިމެނޭ. އަދި އެ ނިންމުން ރަނގަޅު ނޫންކަމަށް ބަޔާންކޮށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން ހުށަހަޅާފައިވާ އިސްތިއުނާފް ފޯމުގައި އިސްތިއުނާފީ ބިނާތައް ތަފްސީލުކޮށް ބަޔާންކޮށްފައިވޭ. މިކަންކަމަށް ރިޢާޔަތްކުރާއިރު، މި މައްސަލާގައި ބަންދާމެދު ގޮތް ނިންމުމުގެ ބޭނުމަށް ތުހުމަތު ކުރެވޭ މިންވަރުގެ ހެކި ހުރިކަމަށް އަހުރެން ދެކެން. ޤާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ޙާލަތްތަކުން ކުރެ ޙާލަތެއް އޮތްތޯ ބެލުން. މި މައްސަލާގައި ޔާމީން ރަޝީދު ބަންދުގައި ބެހެއްޓުމާމެދު ގޮތެއް ނިންމުމަށްޓަކައި ދެން ބަލަންޖެހޭނީ ޤާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ޙާލަތްތަކުން ކުރެ ޙާލަތެއް މި މައްސަލާގައި އޮތްތޯ. ޔާމީން ރަޝީދު ޝަރީޢަތް ނިމެންދެން ބަންދުގައި ބަހައްޓައިދިނުމަށް ދައުލަތުން އެދިފައިވަނީ، މި އިސްތިއުނާފު ނިމެންދެން ޔާމީން ރަޝީދު ދޫވެފައި ހުރެއްޖެ ނަމަ، އޭނާގެ ފުށުން މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް އޮތުމާއި، އަދި ހެކިންނަށް ނުފޫޒު ފޯރުވާފާނެތީ. ޤާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ޙާލަތްތަކުން ކުރެ ޙާލަތެއް ވުޖޫދުގައި އޮތްތޯ ބެލުމުގައި ރިޢާޔަތްކުރެވިދާނެ ކަންކަން ޝަރީޢަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގެ 13 ވަނަ މާއްދާގެ ނޫނުގައި ބަޔާންކުރޭ. އެ މާއްދާގައި ބަޔާންކުރަނީ އަންނަނިވި ކަންކަން. އެކެއް، ތުހުމަތުކުރެވޭ މީހާގެ ބަންދާއި، ހައްޔަރުގެ ރެކޯޑާއި، ކުށުގެ ރެކޯޑް. ދޭއް، ތުހުމަތުކުރެވޭ މީހާ މުޖުތަމަޢުގައި އަދާކުރާ ދައުރާއި، އޭނާގެ ވަޒީފާއާއި، އޭނާގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުރި ނެތްގޮތް. ތިނެއް، ތުހުމަތުކުރެވޭ ކުށުގެ ޢަމަލު ހިންގުމުގައި އޭނާ ބައިވެރިވެފައިވާ ގޮތް. ހަތަރެއް، ކުށުގެ ބާވަތާއި، ކުށް ކޮށްފައިވާ ޙާލަތާއި، ކުށުގެ ކުޑަބޮޑުމިނާއި، ކުށް ކުރުމުގައި އަނިޔާވެރިކަން ހިމެނޭނަމަ އެކަން. ފަހެއް، ކުށުގެ ތުހުމަތުގައިވާ މީހާގެ ކިބައިން މުޖުތަމަޢަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެކަން އެނގޭނެ އެހެނިހެން ސަބަބުތައް. ހައެއް، ކުށުގެ ޢަމަލު ހިންގާފައިވަނީ ޖަމާޢަތް ހަދައިގެން ކަމުގައިވުން. ޝަރީޢަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގެ 13 ވަނަ މާއްދާގެ ނޫނުގެ ތިނެއް، ހަތަރެއް އަދި ހަވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ކަންކަމަކީ، ތުހުމަތު ކުރެވުނު ކުށުގެ ބާވަތާއި، ކުށްކުރި ގޮތް ކަމަށް ތުހުމަތުކުރާ ގޮތާ ސީދާ ގޮތުން ގުޅޭ ކަންކަން. ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ގަޒިއްޔާގައި ސުޕްރީމް ކޯޓުން ފާހަގަކޮށްފައިވާ ފަދައިން، ބަންދުގައި ބަހައްޓާ މީހަކީ މުޖުތަމަޢަށް ނުރައްކާތެރި ކަމެއް ކުރިމަތިކޮށްފާނެ މީހެއްކަން ކަނޑައެޅުމުގައި އޭނާގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ކުށަކީ ބޮޑު ކުށަކަށްވުމަކީ ހަމައެކަނި އެ ސަބަބަށްޓަކައި އޭނާ ބަންދުގައި ބަހައްޓަން ޖެހޭ ސަބަބެއް ނޫން. މަރުގެ މައްސަލަތަކުގައި މަރުގެ ކުށުގެ ތުހުމަތު އެޅިފައިވާ މީހަކު ކަމުގައި ވިޔަސް، ބަންދުކުރަން ނިންމަން ޖެހުނު ޙާލަތަށް ބަދަލު އައިސްފައިވާ ކަމަށް ފަނޑިޔާރަށް ގަބޫލުކުރެވޭނަމަ، ބަންދުން ދޫކޮށްލެވިދާނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ސައްމާހު އަޙްމަދު ފަތުޙީ ގަޒިއްޔާއާ ގުޅިގެން ހައިކޯޓުން ނިންމި ނިންމުމުގައި ފަނޑިޔާރު ޢަބްދުލް މާނިޢު ޙުސައިންގެ ރައުޔުގައި ފާހަގަކޮށްފައިވޭ. ބުނެވުނު ހަމަތަކަށް ރިޢާޔަތްކޮށް، މި މައްސަލާގައި ޔާމީން ރަޝީދު ބަންދުކުރުމަށް ކްރިމިނަލް ކޯޓުން ނިންމަން ޖެހުނު ޙާލަތަށް ބަދަލު އައިސްފައިވޭތޯ ބަލާއިރު، ޔާމީން ރަޝީދުގެ މައްޗަށް ދައުލަތުން އުފުލި ދައުވާ ސާބިތު ނުވާކަމަށް ކްރިމިނަލް ކޯޓުން ކަނޑައަޅާ، 29 ޑިސެމްބަރު 2022ގައި އެ މައްސަލާގެ ބަންދުން އޭނާ ދޫކޮށްލުމާއެކު، އޭނާއަކީ 1 ފެބްރުއަރީ 2023ން ފެށިގެން ވަޒީފާއެއް ހޯދާ، އެ ވަޒީފާގައި މިހާތަނަށް ވެސް ދެމިހުރި ފަރާތެއްކަން ހުށަހެޅިފައިވާ ލިޔުންތަކުން އެނގޭ. އަދި އޭނާ ބަންދުން ދޫކޮށްލި ފަހުން މިވީ މުއްދަތުގައި މުޖުތަމަޢަށް ނުރައްކާވެދާފަދަ އެއްވެސް ކަމެއް ކުރިކަމުގެ ނުވަތަ ކުރަން އުޅުނުކަމުގެ އެއްވެސް ތުހުމަތެއް ކުރެވިފައިވާ ކަމަށް މި މައްސަލާގައި ދައުލަތުން ފާހަގަކޮށްފައި ނުވޭ. އަދި މި އިސްތިއުނާފް ކުރެވޭ މައްސަލާގައި އުފުލި ދައުވާ އުފުލުން ފިޔަވާ އިތުރު ކުށުގެ ރެކޯޑެއް ޔާމީން ރަޝީދުގެ ނެތްކަމަށް ދައުލަތުން ބުނެފައިވޭ. މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ ފަރާތުން މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ ފަރާތުން ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު އޮތްކަމަށް ދައުލަތުން ފާހަގަކޮށްފައިވަނީ، ޝަރީޢަތުން ހެކިންގެ ހެކިބަސް ނެގިފައިވުމަކީ، ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު ނެތި ދިޔުން ކަމުގައި ނުބެލެވޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް މުޙައްމަދު ބިޝާރު އިސްމާޢީލް ގަޒިއްޔާގައި ބަޔާންކޮށްފައި އޮންނަ އޮތުމަށް ރިޢާޔަތްކޮށްކަމަށް ދައުލަތުން ބުނޭ. ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލާ ގުޅޭގޮތުން ބުނެވުނު ގަޒިއްޔާގައި ކަނޑައަޅުއްވާފައިވާ އުސޫލަކީ، ކްރިމިނަލް ކޯޓުގައި ޝަރީޢަތް ހިނގަމުންދާ މައްސަލައަކާ ގުޅިގެން ޝަރީޢަތް ނިމެންދެން ބަންދުގައި ބެހެއްޓުމާ ގުޅޭގޮތުން އެ ވާޤިޢާގެ މައްޗަށް ކަނޑައަޅުއްވާފައިވާ އުސޫލެއް. ދަށު ކޯޓުން ޝަރީޢަތް ހިންގާ ކުށް ސާބިތު ނުވާކަމަށް ކަނޑައަޅާފައިވާ ޙުކުމް އިސްތިއުނާފަށް ހުށަހެޅިފައިވާ ޙާލަތުގައި ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލާ ގުޅޭގޮތުން އެ ގަޒިއްޔާގައި އުސޫލެއް ކަނޑައަޅުއްވާފައި ނުވޭ. ބުނެވުނު ސަބަބު ފިޔަވާ މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ ފަރާތުން ހެކިންނަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު އޮތްކަމަށް އިތުރު ސަބަބެއް އަދި އެފަދަ އިޙްތިމާލެއް ދައުލަތުން ހުށަހަޅާފައި ނުވޭ. އެހެންކަމުން މި މައްސަލާގައި ޔާމީން ރަޝީދުގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ކުށުގެ ބާވަތާއި، ކުށް ކުރިކަމަށް ތުހުމަތު ކުރެވޭ ގޮތާ ގުޅޭ ކަންތައް ފިޔަވާ، އިސްތިއުނާފް ނިމެންދެން ޔާމީން ރަޝީދު މުޖުތަމަޢަށް ދޫވެފައި ހުރެގެން، މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ބަލަންޖެހޭ އެއްވެސް އެހެން އިތުރު ސަބަބެއް ދައުލަތުން ހުށަހަޅާފައި ނުވޭ. އެހެންކަމުން، މި އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން ޔާމީން ރަޝީދު ބަންދުގައި ބަހައްޓަންޖެހޭ ފަދަ ޤާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކުރާ ޙާލަތެއް މިވަގުތު ވުޖޫދުގައި އޮތްކަމަށް އަހަރެންނަށް ނުފެނޭ. މި މައްސަލައިގެ ފަނޑިޔާރު ޙަސަން ޝަފީޢުގެ ރައުޔު އިއްވާލުމަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި ދަންނަވާލަނީ މި މައްސަލާގަ އަޅުގަނޑުގެ ރައުޔު. މިގޮތުން ފުރަތަމަ ތަޢާރަފް. މި ކޯޓުގެ ކުރިމަތީގަ އޮތް ހުށަހެޅުމަކީ، ގަސްތުގަ މީހަކު މަރާލުމުގެ ދައުވާއިން ދަށު މަރުޙަލާއިން ބަރީއަވެފައިވާ މީހަކު އިސްތިއުނާފީ ގަޒިއްޔާ ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދި، ދައުލަތުން ހުށަހަޅާފައިވާ ހުށަހެޅުމެއްކަން އެނގޭ. ބަންދުގަ ބެހެއްޓުމަށް އެދޭ ސަބަބުތައް. އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދި ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމުގަ ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދިފައިވަނީ ދެ ސަބަބެއްގެ މައްޗަށްކަން އެނގޭ. ފުރަތަމަ ސަބަބަކީ، މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ ބަންދުކޮށްދިނުމަށް އެދިފައިވާ އެދުން. އަދި ދެވަނަ ސަބަބަކީ، ހެކިންނަށް ނުފޫޒު ފޯރުވުމަށް މަސައްކަތް ކޮށްފާނެ ކަމަށްޓަކާ ބަންދުކޮށްދިނުމަށް އެދިފައިވާ އެދުން. މި ކޯޓުގެ ކުރިމަތީގައި އޮތް ސުވާލު. މި ކޯޓުގެ ކުރިމަތީގައި އޮތް ސުވާލަކީ، ދަށު މަރުޙަލާއިން ކުށުން ބަރީއަވެފައިވާ މީހަކު އިސްތިއުނާފީ ގަޒިއްޔާ ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދި ހުށަހަޅާ ހުށަހެޅުންތަކާ މެދު ގޮތްކަނޑައެޅުމުގަ އަމަލުކުރާ ގާނޫނީ އުސޫލުތަކުގެ ތެރެއިން މި މައްސަލައިގަ ހުށަހަޅާފައިވާ ސަބަބުތަކުގެ މައްޗަށް ބަލާ، ޔާމީން ރަޝީދު ބަންދުގަ ބެހެއްޓުމަށް އަމުރު ކުރަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ އޮތް ސުވާލުކަން އެނގޭ. ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައިވާ އުސޫލު. ކުށުން ބަރީއަވެފައިވާ މީހަކު އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދުމުން، އަމަލުކުރަން ޖެހޭނީ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ގަޒިއްޔާގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ސައްމާހް އަޙްމަދު ފަތުޙީ ގަޒިއްޔާގެ 22 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފަވޭ. ބުނެވިދިޔަ ގަޒިއްޔާގެ 22 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފަ ވަނީ، މި މައްސަލަ މިހާރު އޮތީ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާކޮށް، ހައިކޯޓަށް ބަލައިގަނެފައޭ. މި ހާލަތުގަ ބަންދާ މެދު ގޮތެއް ނިންމުމަށް ހައިކޯޓުގަ އެދުމުން އަމަލު ކުރަން ޖެހޭނީ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ގަޒިއްޔާގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންނޭ. ފުރަތަމަ ބަލަން ޖެހޭނީ އެމީހަކު ކުރި ކަމަށް ތުހުމަތު ކުރެވުނު ކުށް، އޭނާ ކުރި ކަމަށް ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނުވަތަ ނޫންތޯއޭ. ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިކަމަށް ދައުލަތުން ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ތަކުރާރުކޮށް ބުނެފައިވޭ. ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރި ނަމަ، ދެން ބަލަން ޖެހެނީ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާންވެފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް ވުޖޫދު ވެދާނެކަން ނުވަތަ ނޫންކަމަށޭ. އެފަދަ ހާލަތެއް ވުޖޫދުވެފަ އޮތްތޯ ބެލުމުގަ ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގެ 13 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންވެގެންވާ ކަންކަމަށް ފަނޑިޔާރު ރިއާޔަތް ކުރަން ޖެހޭނެ. ބުނެވިދިޔަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ކަންކަމާ މެދު ހައިކޯޓުގަ ބަންދާ މެދު ގޮތެއް ނިންމުމަށް ބޭއްވި ޝަރީއަތުގެ މަޖިލީހުގަ ދެފަރާތުން ޖަދަލުކޮށްފައިވާކަން ފާހަގަކުރެވޭ. މިފަދައިން. އެހެންކަމުން ކުށުން ބަރީއަވެފައިވާ މީހަކު އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދުމުން ވެސް ތަތްބީޤު ކުރަން ޖެހޭ ކަމަށް ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައި ވަނީ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ ދެ ސުވާލުގެ މައްޗަށް އެކުލެވިގެންވާ ޓެސްޓުކަން އެނގޭ. އެ ޓެސްޓުގައި ހިމެނޭ ފުރަތަމަ ސުވާލަކީ، އެމީހަކު ކުރިކަމަށް ތުހުމަތު ކުރެވުނު ކުށް، އޭނާ ކުރިކަމަށް ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނުވަތަ ނޫންތޯ ކުރެވޭ ސުވާލުކަން އެނގޭ. އަދި އެ ޓެސްޓުގައި ހިމެނޭ ދެވަނަ ސުވާލަކީ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންވެފައިވާ ހާލަތްތަކުން ކުރެ ހާލަތެއް ވުޖޫދު ވެދާނެކަން ނުވަތަ ނޫންކަމުގެ މައްޗަށް ކުރެވޭ ސުވާލުކަން އެނގޭ. ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައިވާ އުސޫލާ މެދު އަހުރެންގެ ނަޒަރިއްޔާ. އިސްތިއުނާފީ މަރުހަލާގައި ބުނެވިދިޔަ ޓެސްޓުގެ ފުރަތަމަ ސުވާލަށް ޖަވާބު ހޯދުމުގައި އިސްތިއުނާފީ ކޯޓުން ކަންކުރަންވީ ގޮތަކީ ކޮބާކަން ބެލުން މުހިއްމު ކަމުގައި އަހުރެން ދެކެން. އެގޮތުން ބަލާއިރު، އެ ޓެސްޓުގައި ހިމެނޭ ފުރަތަމަ ސުވާލަކީ، އެމީހަކު ކުރިކަމަށް ތުހުމަތު ކުރެވުނު ކުށް، އޭނާ ކުރިކަމަށް ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނުވަތަ ނޫންތޯ ކުރެވޭ ސުވާލު ކަމުގައި ވާއިރު، އެ ސުވާލުގެ ޖަވާބު ހޯދުމަށް މި މަރުހަލާގައި އަމަލުކުރަންވީ ގޮތެއް އެނގުން އަމަލު ކުރަންވީ ގޮތެއް އެނގެން ނެތްކަން އަހަރެންނަށް ފާހަގަ ކުރެވޭ. ސުވާލަކީ، އަލުން ބަލުން އިސްތިއުނާފީ ކޯޓުން ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނެތްތޯ ބަލަންވީ ހެއްޔޭ؟ ސުވާލަކީ، މީ އިސްތިއުނާފީ މަރުހަލާގަ އަމަލީ ގޮތުން ކުރެވިދާނެ ކަމެއް ހެއްޔޭ؟ ސުވާލަކީ، މީ މި މަރުހަލާގަ ތަތްބީގު ކުރުމަށް ހަމަ އެންމެ ޖާއިޒް ޓެސްޓު ހެއްޔޭ؟ ދަށުކޯޓުން ކުށުން ބަރީއަވެފައިވާ މީހެއްގެ މައްސަލަ ދައުލަތުން އިސްތިއުނާފު ކުރުމުން، އެ އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން އެމީހާ ބަންދުކުރުމާމެދު ގޮތް ކަނޑައެޅުމުގަ ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނެތްތޯ ބަލަން ޖެހޭ ގޮތަށް އަމާޒު ކުރެވިފައިވާ އޮތް ސުވާލު އިސްތިއުނާފީ މަރުހަލާގަ އަމަލީ ގޮތުން ތަތްބީގު ކުރުމާމެދު އަހުރެންނަށް އެއްބަސް ނުވެވޭކަން އިޙްތިރާމާއެކު ފާހަގަ ކުރަން. އެގޮތަށް އަހުރެންނަށް އެއްބަސް ނުވެވޭ ފުރަތަމަ ސަބަބަކީ، އެމީހަކު ކުށެއް ކޮށްފިކަން އެކަށީގެންވާ މިންވަރެއްގެ ޝައްކެއް ނެތި، ޝަރީއަތުގަ ސާބިތު ނުކުރެވޭ ނަމަ، އެމީހަކީ ކުށެއް ނެތް މީހަކު ކަމުގަ ބެލުމުގެ ހައްގު ލިބިގެންވާ ކަމަށް ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގަ ބަޔާންކޮށްފައިވާއިރު، ދަށުކޯޓުން ޝަރީއަތްކޮށް، ކުށް ސާބިތު ނުވާކަމަށް ކަނޑައަޅާ ހުކުމްކޮށްފައިވާ ތުހުމަތެއްގަ، އެ ތުހުމަތު އޮތްތޯ ނެތްތޯ އަލުން ބަލުން އިސްތިއުނާފީ މަރުހަލާއިން ބަލާ، އިސްތިއުނާފީ މަރުހަލާގަ މީހަކު ބަންދުގަ ބެހެއްޓުމާމެދު ގޮތްކަނޑައެޅުމަކީ، ބުނެވިދިޔަ މައުސޫމް މީހެއް ކަމުގަ ބެލުމުގެ އަސާސް ހާވިޔާވެ ހިނގާދާނެ ކަމެއް ކަމަށް އަހުރެންނަށް ފާހަގަ ކުރެވޭތީ. އެގޮތަށް އަހުރެންނަށް އެއްބަސް ނުވެވޭ ދެވަނަ ސަބަބަކީ، އެ ތުހުމަތު އޮތްތޯ ނެތްތޯ ދެވަނަ ބުރަކަށް އިސްތިއުނާފީ މަރުހަލާއިން ބަލަން ޖެހުމަކީ، އެ ތުހުމަތުގެ މައްޗަށް ހިންގުނު ޝަރީއަތުގެ އާޚިރު ނަތީޖާއަށް ފަރުވާލެއް ނެތި، އަދި އެ ނަތީޖާއަށް ޖާއިޒް ބުރަދަނެއް ދިނުމެއް ނެތި، އެ ތުހުމަތަށް ނާޖާއިޒް ބުރަދަނެއް ދެވުން ކަމަށް އަހުރެންނަށް ފާހަގަ ކުރެވޭތީ. އިސްތިއުނާފްގަ ކާމިޔާބު ވުމުގެ ފުރުސަތު އޮތްތޯ ބެލުން. އަހުރެންގެ ނަޒަރުގަ ސުޕްރީމް ކޯޓުން ބަޔާންކޮށްފައިވާ ޓެސްޓުގެ ފުރަތަމަ ބައިގެ ގޮތުގަ ތުހުމަތު ކުރެވޭ މިންވަރަށް ހެކި ހުރިތޯ ނެތްތޯ އޮތް ސުވާލުގެ ބަދަލުގަ އިސްތިއުނާފްގަ ކާމިޔާބުވުމުގެ ފުރުސަތު އޮތްތޯ ނެތްތޯ މި ސުވާލު ހިމެނިދާނެ. ނަމަވެސް ހަމައެކަނި އިސްތިއުނާފް ފޯމެއް ހުށަހެޅި، ރަޖިސްޓްރޭޝަނުން އެ ފޯމެއް ބަލައިގަނެ، އިސްތިއުނާފީ ގަޒިއްޔާގެ ގޮތުގަ ރަޖިސްޓްރީކޮށްފަ އޮންނަ އޮތުމަކީ މި ޓެސްޓުގެ ބޭނުމަށްޓަކާ އިސްތިއުނާފް ކާމިޔާބުވުމުގެ ފުރުސަތު އޮތްކަމަށް ބެލިދާނެ ސަބަބެއް ކަމުގަ އަހުރެން ނުދެކެން. އިސްތިއުނާފް ކާމިޔާބު ވެދާނެ ކަމުގެ ފުރުސަތު އޮތްކަމަށް އެ މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހަށް ގަބޫލުކުރެވޭ ވަރުގެ ސަބަބެއް ނުވަތަ ސަބަބުތަކެއް ދައުލަތުން ދައްކުވާދޭން ޖެހޭނެ ކަމަށް އަހުރެން ދެކެން. އެގޮތުން ދަށުކޯޓުގެ ނިންމުމުގަ ގާނޫނީ ގޮތުން ނުވަތަ ވާގިޢީ ގޮތުން ހުރި ގޯސްތައް ބުނެދިނުމާއެކު، ދަށުކޯޓުގެ ހުކުމް ދައުލަތާ އެއްކޮޅަށް ބަދަލުވެގެން ދިޔުމުގެ ފުރުސަތު އޮތްކަން އިސްތިއުނާފީ ނުކްތާތަކަށް ބިނާކޮށް ދައުލަތުން ދައްކުވާދޭން ޖެހޭނެ ކަމަށް އަހުރެން ދެކެން. ބަންދާ މެދު ގޮތްކަނޑައަޅާ މަރުހަލާގަ ހަމައެކަނި އިސްތިއުނާފް ފޯމެއް ރަޖިސްޓްރީވެފަ އޮންނަ އޮތުމުގެ މައްޗަށް ބަލާ ގޮތްކަނޑައެޅޭ ނަމަ، އޭގެން ނުކުމެދާނެ ބޭއިންސާފް ނަތީޖާއަކުން ދުރުކުރުމަށްޓަކާ އެ ހުށަހެޅި އިސްތިއުނާފް ކާމިޔާބުވުމުގެ ފުރުސަތުގެ މައްޗަށް ބެލިދާނެ ކަމަށް އަހުރެން ދެކެން. މިގޮތަށް ބެލުމުގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ ދުރާލާ އިސްތިއުނާފީ ނުކްތާތަކާ މެދު ގޮތްކަނޑައެޅުމެއް ނޫން. މިގޮތަށް ބެލުމުގެ މާނަޔަކީ މައްސަލަ ކާމިޔާބު ވާނެތޯ ނުވަތަ ނޫންތޯ ދުރާލާ ކަނޑައެޅުމެއްވެސް ނޫން. އެއާ ޚިލާފަށް، އިސްތިއުނާފީ ބަހުސެއް ހަމަ ހަގީގަތުގަވެސް ހުށަހެޅިފަ އޮތްތޯ ނުވަތަ ނެތްތޯ މަތިމަތިން ބެލުމާއެކު، ދަށުކޯޓުގެ ހުކުމް ބަދަލުވެގެން ދިޔުމުގެ ފުރުސަތު އޮތްތޯ ނެތްތޯ މަތިމަތިން ބެލުމުން މި ޓެސްޓުގެ ބޭނުމަށްޓަކާ އެ މިންވަރުން ފުދޭނެ ކަމަށް އަހުރެން ދެކެން. މި އިސްތިއުނާފްގަ ކާމިޔާބުވުމުގެ ފުރުސަތު އޮތްތޯ ނެތްތޯ ވަޒަންކުރުން. އަހުރެން ކުރިމަތީގަވާ މައްސަލައެއް ބުނެވިދިޔަ ހަމައިން ބަލާއިރު، އިސްތިއުނާފްގަ ކާމިޔާބުވުމުގެ ފުރުސަތު އޮތްކަމަށް ބެލެވޭ. ނަމަވެސް މިބުނާ ބަހުގެ މާނަޔަކީ ދައުލަތަށް ކޮންމެހެން އިސްތިއުނާފް ކާމިޔާބު ވާނެ ވާހަކައެއްވެސް، ކާމިޔާބު ވާނެ ވާހަކައެއް ނޫންކަން ވެސް ސާފުކޮށް ބުނަން. މިބުނާ ވާހަކަޔަކީ ކާމިޔާބުވުމުގެ ފުރުސަތު ނުވަތަ އިޙްތިމާލު އޮތްކަމަށް މިހިނދަށް ބެލިބެލުމުން ބެލެވޭ ވާހަކަ. އެހެންކަމުން ފުރަތަމަ ސުވާލުގެ ޖަވާބު އީޖާބީކޮށް އޮތްކަމަށް މިހިނދަށް ބެލެވޭ ކަމަށްޓަކާ، ދެން ވަޒަން ކުރަން ޖެހެނީ މީހަކު ބަންދުގަ ބެހެއްޓިދާނެ އިސްތިސްނާ ހާލަތްތައް ކަމަށް ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާން ކުރާ ފަދަ ހާލަތެއް ނުވަތަ ހާލަތްތަކެއް އޮތްތޯ ނެތްތޯ. ކުރިންވެސް ފާހަގަކުރެވިފައިވާ ފަދައިން ދައުލަތުން މި މައްސަލާގަ ބުނެފައިވަނީ، މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކާ އޮތްކަމަށާ، ހެކިވެރިންނަށް ނުފޫޒު ފޯރުވުމުގެ ނުރައްކާ އޮތްކަމަށް. މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް އޮތްތޯ ނެތްތޯ ވަޒަންކުރުން. ދައުލަތުން ބުނަނީ ޔާމީން ރަޝީދު ބަންދު ނުކުރުމަކީ މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމެއް ކަމަށް. ޔާމީން ރަޝީދުގެ މައްޗަށް އުފުލާފައިވާ ދައުވާގެ ބޮޑުކަމާ ސީރިއަސްކަން އަހުރެން ވެސް ގަބޫލު ކުރަން. ނަމަވެސް ފާހަގަކުރެވޭ ހަގީގަތަކީ، އެ ޝަރީއަތް ދަށުކޯޓުން ނިމުނީ އޭނާ ކުށުން ބަރީއަވެގެންކަން. އެހެންކަމުން ޔާމީން ރަޝީދަކީ މުޖުތަމަޢުގެ ސަލާމަތަށް މިހާރު އޮތް ނުރައްކަލެއް ކަމަށް ބެލެވިދާނެ އެއްވެސް ކަމެއް ދައުލަތުން ހުށަހަޅާފަ ވޭތޯ އަހުރެން ބެލި ބެލުމުން، އެފަދަ އެއްވެސް ކަމެއް ދައުލަތުން ހުށަހަޅާފަ ވާކަން އަހުރެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. އެފަދަ އެއްވެސް ކަމެއް ދައުލަތުން ހުށަހަޅާފަ ވާކަން އެނގެން ނެތް ހިނދު، ހަމައެކަނި ދައުވާގެ ބާވަތަށާ ކުށުގެ ސީރިއަސްކަމުގެ މައްޗަށް ބަރޯސާވެ، އޭނާގެ ފުށުން މުޖުތަމަޢަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ ކަމަށް ބުނެ، އޭނާ ބަންދުގަ ބަހައްޓަން އަމުރެއް ނެރެވިދާނެ ކަމަކަށް އަހުރެން ނުދެކެން. އެއީ ހަމައެކަނި އެ މިންވަރަކީ މުޖުތަމަޢުގެ ސަލާމަތުގެ ނަމުގަ މީހެއްގެ މިނިވަންކަން ޙުކުމަކާ ނުލާ ގައިދުކުރުމަށް ފުދޭވަރުގެ ކަމެއްކަމުގަ އަހުރެންނަށް ބުރަ ނުވެވޭތީ. އަހުރެންނަށް ފެންނަ ގޮތުގަ މި ހާލަތުގަ މީހަކު ބަންދުގަ ބެހެއްޓުމުގެ އަމުރަކަށް ކޯޓުގަ އެދޭއިރު، ދައުލަތުން ކޯޓަށް ދައްކުވާދޭން ވާނީ ކަމާގުޅޭ ގާނޫނާ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ކަންކަމަށް ރިއާޔަތްކޮށް، މިހާރުގެ ހާލަތަށް ބަލާ، ބަންދުގަ ބަހައްޓަން އެދޭ މީހާގެ ފުށުން މިހާރު މުޖުތަމަޢަށް ނުރައްކަލެއް އޮތްކަން. ބުނެވިދިޔަ ހަމައިން އަހުރެން ކުރިމަތީގަ އޮތް މައްސަލަޔާ މެދު ގޮތެއް ކަނޑައެޅުމަށް ބަލާއިރު، މި މައްސަލައިގަ ދައުލަތުން ބުނާ ފަދަ ނުރައްކަލެއް އޮތްކަމަށް ދައުލަތަށް ބުނެދެވިފައިވާ ކަމުގަ އަހުރެންނަކަށް ނުބެލެވޭ. ހެކިވެރިންނަށް ނުފޫޒު ފޯރުވުމުގެ ނުރައްކާ އޮތްތޯ ނެތްތޯ ވަޒަންކުރުން. ޔާމީން ރަޝީދު ބަންދުގަ ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް ދައުލަތުން ހުށަހެޅި ދެވަނަ ސަބަބަކީ، ހެކިވެރިންނަށް ނުފޫޒު ފޯރުވުމުގެ ނުރައްކާ އޮތްކަމަށް ބުނެ ހުށަހެޅި ސަބަބު. ހެކިވެރިންނަށް ނުފޫޒު ފޯރުވުމަށް ޔާމީން ރަޝީދު މާޒީގަ ކުރި ހަމަ އެއްކަމެއްވެސް ދައުލަތުން ބުނެއެއް ނުދޭ. އަދި މިހާރު އެފަދަ ކަމެއް ކުރާކަމުގެ ނުވަތަ ކުރަން އުޅޭކަމުގެ އެއްވެސް ކަމެއްވެސް ބުނެއެއް ނުދޭ. ހެކިވެރިންނަށް ނުފޫޒު ފޯރުވުމުގެ ނުރައްކާ އޮތްކަމަށް ބުނާ ބުނުމަށް ބާރު ލިއްބައިދޭން ޖެހޭނީ އެފަދަ އިންޒާރެއް ނުވަތަ އިންޒާރުތަކެއްގެ މައްޗަށް ބިނާކޮށް، ނުވަތަ އެނޫންވެސް އެފަދަ އަމަލެއް ނުވަތަ އަމަލުތަކެއްގެ މައްޗަށް ބިނާކޮށް. ނަމަވެސް އެއިން އެއްވެސް ކަމެއް މި މައްސަލާގަ ފާހަގަވާން ނެތްކަން އެނގޭ. މި ކޯޓުގެ ކުރިމަތީގަ އެފަދަ އެއްވެސް ރެކޯޑެއް ނެތި، ހަމައެކަނި އިޙްތިމާލު އޮތްކަމަށް ބުނާ ބުނުމެއްގެ މައްޗަށް ބިނާކޮށް، އެ ބުނުމާ އެއްކޮޅަށް ގޮތެއް ކަނޑައަޅަން ޖެހޭ ގާނޫނީ އެއްވެސް ހަމައެއް ދައުލަތަށް ބުނެދެވިފައިވެސް ނުވޭ. ބުނެވިދިޔަ ހަމައިން އަހުރެން ކުރިމަތީގަ އޮތް މައްސަލަޔާ މެދު ގޮތެއް ކަނޑައެޅުމަށް ބަލާއިރު، މި މައްސަލާގަ ދައުލަތުން ބުނާ ފަދަ ނުރައްކަލެއް އޮތްކަމަށް ދައުލަތަށް ބުނެދެވިފައިވާ ކަމުގަ އަހުރެންނަކަށް ނުބެލެވޭ. ނިންމަން ފެންނަ ގޮތް. އަދުލު އިންސާފަކީ ހަމައެކަނި އަދަބު ދިނުމެއް ނޫން ކަމަށް އަހުރެން ދެކެން. އެއާ ޚިލާފަށް އަދުލު އިންސާފަކީ ދައުވާ ލިބޭ މީހާގެ ހައްގުތަކާ މިނިވަންކަން ވެސް ހިމާޔަތް ކުރުން ކަމަށް އަހުރެން ދެކެން. އަހުރެން ކުރިމަތީގަ އޮތް ހުށަހެޅުމަށް ބަލާއިރު، ޔާމީން ރަޝީދު ދަށުމަރުހަލާއިން ބަރީއަވެ މިނިވަންވެފައިވާއިރު، އެ މިނިވަންކަން މަހުރޫމް ކުރުމުގެ ހުއްދަ މި މަރުހަލާއިން ދޭންޖެހޭ މިންގަނޑަށް މި މައްސަލާގަ ދައުލަތަށް ވާސިލް ވެވިފަ ނެތަތީ، ދައުލަތުން އެދިފައިވާ ފަދައިން އިސްތިއުނާފީ މައްސަލަ ނިމެންދެން ޔާމީން ރަޝީދު ބަންދުގަ ބެހެއްޓުމަށް އަމުރު ކުރާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅަން އަހުރެންނަށް ފެނޭ. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި މައްސަލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް ރިޔާސަތުގެ ނިންމުމަށް ތާއީދު ކުރޭ. ނިންމުން. އިސްވެ ބަޔާންކުރެވުނު ކަންކަން އެގޮތުގެ މަތިން ހުރުމުން، މި ކޯޓުން ބަލަމުންދާ ނަންބަރު 2023/HC-A/81 ނަންބަރު ގަޒިއްޔާގެ އިސްތިއުނާފީ މައްސަލައިގެ ޝަރީއަތް ނިމެންދެން، އެވެނި ފުވައްމުލައް ހޯދަނޑު ހިލްޓަން ޔާމީން ރަޝީދު ބަންދުކުރަންޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅަން. މިހާ ހިސާބުން މި ކޯޓުގެ ނަންބަރު 2023/HC-A/81 ނަންބަރު ގަޒިއްޔާގެ އިސްތިއުނާފު ރައްދުވާ ފަރާތް ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް އެދި ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމާމެދު މި ކޯޓުން ނިންމި ނިންމުން ނިމުނީ. މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.